ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। জি স্যার, কউক্কা, অত রাইতে হামলা কিতা আপনে আমরার ঘরো? হুনউক্কা ম্যাডাম, অত রাইতে আওয়ার কারণ অইলো, সুলতানে আমারে সরাসরি কইছে আপনারে মার্ডার করতো। ও আল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কইতাম নি, কিতার দরকার আছিল অত মজা, অন্য গাড়ি বেটা কি দেখাইতে? ও কোনো প্রতিবাদ তুমি। ও আল্লাহ, ও আল্লাহ, কিতা বুঝিয়া ও কাতরা বেটি গ্রামার করতো না, চিন্তা। ও দিনও ঘুম নাই, রাইতেও ঘুম নাই। তুমি আল্লাহ মরছো, মারলাই না মাঝি। আল্লাহ মাবুদ, তুমার ই মুখখানতা বন্ধ করো। আচ্ছা স্যার, কউক্কা চাইন, দেশো কিতা আইন আদালত নাই নি? হে কিতা যেলা ইচ্ছা অলা আমারে মারিলিতো পারবো নি? হুনউক্কা ম্যাডাম, দুষ্ট লোকে আইন আদালত বুঝে না। এরলাগি আপনারে কইরাম, আপনারা এলাকা ছাড়ি দেউক্কা। এলাকা যদি ছাড়ি দেইন, আপনার চাকরির ট্রান্সফারের ব্যবস্থা আমি করিয়া দিমুনে, যেলা পারি। Sir, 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 ও কিতা কইলা আপনে, এ? ও কিতা তোর মাত মাতলা, বাপদাদার ভিটা ছাড়ি আমি যাইতাম কিলা? ই ভিটা আমার বাপদাদার, তাইন আমারে লইয়া সারাটা জীবন ডিং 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 করি খালি ঘুরছইন। ও চাইরা বুড়া বয়সে উষ্টা খাইয়া রাস্তাত মারিয়া ফালাইয়া তে যাইতাগি। জি অয় স্যার, চাকরির ক্ষেত্রে তো সারাটা জীবনও বইতে গেলে আধা জীবন কাটাইলাম বারে বারে চক্কর দিয়া। এখন শেষ বয়সেও যদি বারে বারে চক্কর দেওয়া লাগে, এর লাগি কত কষ্ট করি স্যার চাকরিটা নিজর এলাকাত ট্রান্সফার করি আনাইছলাম, যাতে শেষ বয়সে অনো মরা যায়। হুনউক্কা ম্যাডাম, আমার দায়িত্ব আছিল আপনারারে কওয়া, আপনারারে বুঝানি। এখন যদি আপনারা বুঝইন না, আপনারা যাইতে চাইন না, ইটা আপনারার ব্যাপার, আপনারার ডিসিশন। ঠিক আছে, আমি যাইগি। দেন স্যার, দরজা খুলিয়া। খুলিয়া দিলাম, খুলিয়া দিলাম, খুলিয়া দিলাম। কিতা শুরু করছো ইটা? আও, ঘুমাও আইয়া। আমি ঘুমাইতাম না। ঘুমাও আইয়া কইছি। লক্ষ্মী বউ, তুমি আমার মায়া, লক্ষ্মী বউ, তুমি ঘুমাও, তুমি ঘুমাও, আমি আছি ঢাকায়। ঘুমাও আইয়া, যাও। ও আল্লাহ, ও আল্লাহ, আমি যাও, যাও, যাও। আল্লাহ, আমার একমাত্র বউ, তুমি ছাড়া আমার একটা হাতের ভিতরে রাখবে। ঘুমাও। আয় সোনা মিয়া, যে কাম তোরে দিছি, কাম ইগু করতে না নি? আসলে ভাইসাব, কান্দো থাকি আটলাম যে আমার লগে মাতউক্কা। একটা জিনিস আপনে বুঝতা, কারণ দুনিয়ায় কিন্তু আগর দুনিয়ায় রইছে না, বুঝছইন নি? ঘটনা অইছে কি, সব জিনিস পরিবর্তন অইছে, ছোট ভাইয়াইন বড় অইছইন, কিন্তু আপনে মনে করেন আদবর সহিত মাতাইলে খুব খুশি অইলাম অনে। বুঝছি। ও সোনা মিয়া, এখন তো দেখরাম তোরে আমি বস কইয়া মাতাইন লাগবো, না নি? না, না, ইখান কইছি না। কইতাম চাইছি তুই তুকারি না করিয়া বাজাটারে সাইজ আরো সুন্দর করতে পারতা। ওই, ওই, সুলতান ভাই, আপনে ভাষা ঠিক করি মাতউক্কা। ও বা ভাইসাব, সোনা মিয়া ভাই কইয়া মাতাইলাউক্কা, হুনতে ভালা লাগবো। কিতারে মফিজ আলী, এখন কিতা তারে আমি সোনা মিয়া ভাই কইয়া মাতাইন লাগবো নি? এতে তারে দিয়া কাম করাইলাম না, বাদ দিলাইলাম।